ถาวันตา กราบนบต้านตี้เคารพคนฟังตังหลาย ญาติปี้น้องเปื้อนป้องสหาย สาระบรรยายมีหลายบ่น้อย สิริธรรมกำเมืองจาริร่ำถ้อย ขอเจิญฟังกอยเต๊อะครับ อู้จวนม่วนใจ๋บ่ได้ลี้ลับ สำเนียงเสียงอันล้านนา อนุรักษ์ไว้เรื่องของภาษา เจิญมวลประชาตกเหนือออกใต้ เฮามาปะกั๋นตุ๊กวันหื้อได้ เวลา 5 หั้นโมงเย็น เปิดวิทยุเฟซบุ๊กหื้อหันเน่อ จีบานเย็นหน่อเน่า ตางโลกตางธรรมลำนำจ๋าถ้อยมีหลายลีลาสาระ สิริธรรมกำเมืองเอิ้นจ๋าวาทะสดับกั๋นได้เน่อนาย อาตมาข้านั้นจักได้ขยายข้อความบรรยายหมดใสเป่งป้อย เจิญฟังเต๊อะตั๋วเจ้าบัวกับซอย บ่หื้อเสียอันเวลา ขอเจิญฟังไปก่อนแลนายเฮย ยกมือ 10 นิ้วถวายความนอบน้อมต่อพระรัตนตรัย ขอถวายความเคารพมายังพระมหาเถระ พระเถรานุเถระ ครูบาอาจ๋ารย์เจ้า จุ๊ต๋นจุ๊องค์ ขอเจริญปอนมายังศรัทธาพุทธศาสนิกชนคนดีทุกท่าน ตี้ได้ฮับชมฮับฟังรายก๋านสิริธรรมกำเมือง โดยอาตมาภาพพระครูสิริธรรมบัณฑิต ได้นำรายก๋านสิริธรรมกำเมืองมาสู่หน้าบ้านสู่จอง หน้าสู่ห้อง ศรัทธาญาติโยมตังหลายตี้อยู่ตังบ้าน หรือตี้ติดต๋ามตางเฟซบุ๊กไลฟ์ นะ วันนี้ก็เข้าจ้าไปหน้อยนึ่งนะ ก็ลุกจากวิทยาลัยสงฆ์มานะ ก็ติดต๋ามอยู่นะ ก่อนหน้านี้ก็ต้านอาจ๋ารย์พระมหาสมชาติ ชาตปัญโญนะ เปิ้นก็มีความขัดข้องเกี่ยวกับนะ ระบบอินเทอร์เน็ต และก็ก๋านเข้าสถานีนะ เปิ้นไลฟ์สดออกก่อน แต่ว่ามันมีปัญหาเรื่องก๋านลิงก์เข้าสถานีเนาะ ก็เลยนะ เยียะหื้อเลทหื้อจ้าไปนะ แล้วก็เชื่อมเครือข่ายไปยังคลื่นสถานีวิทยุนะ คลื่นสีขาวเพื่อชาวประชาตวยนะ วัดฝายหินตวยนะ วันนี้ก็นะ ต้านอาจ๋ารย์เปิ้นเข้าจ้าหน้อยนึ่ง ก็เลยทดเวลาบาดเจ็บกั๋นไปนะ พอเถิง 4 โมงก็เลยหื้อต้านอาจ๋ารย์เปิ้นได้ออกได้อู้นะ จ๋าสนทนากับศรัทธา ห้องศรัทธาเปิ้นก็ห่วงใยเนาะ โทรมาถามว่าต้านอาจ๋ารย์อยู่ตางใดนะ หันเดินธุดงค์นะ ช่วงนี้อยู่ลำปางเหอะนะ วันนี้ตะกี้นี่ทราบว่าปู๊นซานไปอยู่ตางเจียงใหม่ละ นะ ช่วงนี้ปฏิบัติธรรมหนักนะ เปิ้นว่าไปด้วยฌานนะ ฌานนี่ก็คือเหมือนสมัยครูบาเจ้าศรีวิชัยว่านะกั๋นเนาะ นะ คนตังหลายนะ ใส่ความเปิ้นว่า อันครูบานี่เหาะไปก้า ฌานไปก้า นะ เปิ้นก็บ่ปฏิเสธ เปิ้นว่าก็เขาปานะ หามเสลี่ยงไปพ่อง ปาขึ้นรถไปพ่องนะ มันก็อยู่เหนือนะ ไปด้วยเหนือแผ่นดินนะ อันนี้ก็เป๋นกำมุกกำตลกไปนะ วันนี้ก็รายก๋านสิริธรรมกำเมืองมาปะนะ ศรัทธา เวลา 4 โมง 22 นาทีเนาะ กำเดียวก็ วันนี้ก็ปะกั๋นในชั่วโมงแรกก็คือ 4 โมงเถิง 5 โมงนะ 5 โมงเถิง 6 โมงนะ ก็ในชั่วโมงแรกนี้ก็หลวงพ่อพระครูอุดมสิริทัศน์เปิ้นก็ได้เมตต๋านะ ส่งไฟล์เสียงนะ เตสน์ธรรมนิยายปื้นบ้านล้านนานะ เรื่องสุวรรณพรหมมาผูกตี้ 6 นะ ก็จะหื้อศรัทธาได้สดับฮับฟังนะ ในธรรมผูกตี้ 9 เนาะ สุวรรณพรหมมาเป๋นเบื้องต้นก่อน ความยาวก็ประมาณ 45 นาที ตะกี้ก็ต้องอนุโมทนานะ กับดีเจอาจ๋ารย์แอมเปิ้นก็ได้ประสานลิงก์สัญญาณหื้อนะ ตะกี้ก็เสียงนะ ของต้านอาจ๋ารย์พระมหาสมชาติเปิ้นเงียบไปนะ สถานีวิทยุดักนะ ดักปิ้ง ก็ว่า เอ๊ะ เปิ้นจะออกต่อหรือบ่ออกต่อ อาตมาก็บ่มั่นใจ๋ ติด ขัดสัญญาณประก๋านใดจ๊า หรือว่าเปิ้นจะออกต่อก็ แต่มันเมินล้ำไปก็เลยประสานนะ หื้อดีเจน้องแอม อาจ๋ารย์แอมเนี่ยได้ลิงก์สัญญาณว่า อ่ะ ถ้าบ่มีใผออก ก็รายก๋านสิริธรรมกำเมืองพร้อมนี่นะ เปิ้นก็เลยลิงก์สัญญาณหื้อ แล้วก็นะ ว่าในช่วงถ้าเถิง 5 โมงแล้วก็บ่ต้องตัดนะ โฆษณาละเนาะ ก็จะยาวๆ ต่อไป เพราะว่าเตสน์ธรรม นะ ของหลวงพ่อพระครูอุดมศิริทัศน์นั้นก็จะ นะ ยาวไป 45 นาทีเนาะ ก็เพื่อบ่หื้อ นะ เรื่องราวมันขาดต๋อน นะ ศรัทธาญาติโยมตังหลายฟังก็จะได้อรรถรส นะ ต่อเนื่องเนาะ บ่ใจ้ว่า ฟังไป ดับไปเหีย เถิง 5 โมงนะ อย่างกำเฮาไปผ่อหนังก๋างแปงสมัยก่อนเนาะ หนังขายยา ผ่อหนังก่ำลังม่วนๆ เนาะ นะ ดับวูบไปเหีย นะ เป๋นว่าอั้นคนฉายเบรก นะ พักโฆษณาขายยาเหียก่อน นี่เป๋นเทคนิคของเปิ้นนะ แต่รายการสิริธรรมกำเมืองนี่บ่มีอะเนาะ หื้อฟังยาวๆ ไปเลยนะ บ่มีเบรกหื้อพักขายยา บ่มียาหื้อขายเนาะ เอาละ ก็ขอเจิญศรัทธาตี้ฟังตางเฟซบุ๊กไลฟ์นะ ชมตางเฟซบุ๊กไลฟ์นะ โยมทองสุขเนาะ นะ บ้านบุญเกิดก็ตั๊กมา เจริญปอนแม่พิสมัย เจริญปอนท่านอาจารย์สุชีลา ปัญญาใส นะ เจริญปอนเนาะ นะ เอาละ เจิญท่านตังหลายได้ติดต๋ามฮับฟังสุวรรณพรหมาผูกตี้ 9 เตสน์ธรรมโดยหลวงพ่อพระครูอุดมศิริทัศน์ หลวงป้อเจ้าคณะตำบลตุ้งฝาย เจ้าอาวาสวัดศรีภูมิมา บ้านต้าซ้อมปอย ตำบลตุ้งฝาย อำเภอเมือง จังหวัดลำปาง ณ บัดนี้ ขอนอบน้อมต่อพระคุณแก้วเจ้าสามประก๋าน คือพระพุทธคุณ พระธรรมคุณ พระสังฆคุณ ก็คือแก้วเจ้าสามประก๋าน ด้วยความเคารพนอบน้อมเป๋นอย่างสูง ขอคารวะต่อพระเถรานุเถระครูบาอาจ๋ารย์เจ้าทุกรูปทุกต๋นทุกองค์ ขอเจริญสุขกับศรัทธาสาธุชนท่านตังหลายเนาะ ตี้สดับฮับฟังพระธรรมเตสนาอยู่ในขณะนี้ ต่อไปนี้และวันนี้และได้มีโอกาสมาปบมาปะกั๋น เฮาก็จะได้น้อมนำเอาธรรมนิทาน เอามาเตสน์มาเตสนาสู่กั๋นฟังแถมอีก วันนี้ก็จะเป๋นธรรมผูกตี้ 9 ในเรื่องสุวรรณพรหมมา ก็จะขอทบทวนนิดหน่อยเนาะ ว่าในต๋อนตี้แล้ว ในผูกตี้ 8 นะ ตี้เตสน์ไปนั่นน่ะ ก็ได้กล่าวเถิงจายหนุ่มคนนึ่งตี้ได้เข้าไปสู่ราชสำนักนะ จายหนุ่มคนนี้โดยพื้นฐานแล้วเขาก็เป๋นยักษ์เป๋นเย็นนะ เป๋นยักษ์ผีเปรตอยู่ในป่าในดง จะเซาะล่าหากิ๋นก็ลำบากนะ อยากจะเข้ามาต่อต้าก๋านพนันกับต้านเจ้าพญาพรหมทัตเมืองปาราณสี ก็จึงแป๋งตั๋วเป๋นจายหนุ่มเข้ามาต้าก๋านพนัน พอไปเถิงก็ปะใส่เสนาอามาตย์ ก็แจ้งความประสงค์ วัตถุประสงค์ของตนเองตี้ได้ย่างก้าวเข้ามาสู่ราชสำนักว่า มีความประสงค์อยากตี้จะมาเล่นหมากสกาต้าก๋านพนันกับต้านเจ้าพญาพรหมทัต อย่างอั้นเนาะ ท่านอามาตย์ท่านก็เลยไปแจ้งทูลหื้อกับพระเจ้าพญาพรหมทัต ท่านพญาพรหมทัตท่านก็ฮู้สึกดีอกดีใจ๋ ก็จึงไปบอกว่า เออ บอกมันขึ้นมาลูก บอกมันขึ้นมาลูก เมื่อจายหนุ่มได้รับก๋านต้อนรับอย่างอั้นก็ขึ้นไปปบต้านเจ้าพญาพรหมทัตนะ แล้วก็มีก๋านแจ้งวัตถุประสงค์ว่ามาในครั้งเนี้ยต้องก๋านอยากจะมาเล่นหมากสกาต้าก๋านพนันกั๋น ต้าก๋านพนัน มึงจะเอาหยังมาต้าก๋านพนันกับกู มึงมีสมบัติมากมายก่ายก๋องกา หรือว่าอย่างใด คืออย่างอี้ต้านเจ้า ก็ผมนี่นา มีวีวิเศษอยู่ มีวีวิเศษ สามารถตี้จะต้องก๋านประสงค์สิ่งนึ่งประก๋านใด ก็อธิษฐาน ยังสิ่งนั้นนั้นก็จะได้สมความปรารถนา ต้านเจ้าพญาพรหมทัตเนี่ย ท่านก็มีความโลภเนาะ มีความโลภอยู่ในใจ๋ในพระทัยของพระองค์อยู่ คือเรียกว่าโลภมากลาภหายนั่นแหละนะ ต้านก็จึงเลยตกลง แล้วก็บอกว่า ถ้าหากว่าต้านเจ้าพญาก๊านผมลอ กูก็จะยกบ้านยกเมืองหื้อมึงครองก่ะ อี้นะ ว่าอย่างอั้น เมื่อตกลงกติกากั๋นเป๋นตี้เรียบร้อย ก็ลงมือสู้กั๋น โอ้ย ใจ๊เวลาบ่น้อยเน่อ เถิง 7 วัน 7 คืนนะ ผลัดกั๋นชนะ ผลัดกั๋นแป๊อยู่หั้นละ มีโอกาสนึ่งครั้งนึ่ง ต้านเจ้าพญาพรหมทัตต้านก็พลาดไป ก็เลยก๊านจายหนุ่มคนนั้น ก็เลยเสียบ้านเสียเมืองหื้อกับจายหนุ่ม มาได้เป๋นยักษ์ สูงใหญ่ ทำหื้อต้านเต้าพญาพรหมทัตตกอกตกใจ๋ พอหันรูปร่างของยักษ์สูงตระหง่าน อู้ เต้าต้นตาลต้นลาน กั๋วหวาดผวา เข้าไปนอบน้อมขอชีวิต ทีนี้มันก็ได้ท่าเนาะ มันก็ได้ท่า ยักษ์ตั๋วนั้นตี้แป๋งก๋ายมานั่นนะ มันก็ได้ท่า มันก็เลย เออ ดีละ เมื่อต้านฮู้ว่าข้านี่บ่ใจ้มนุษย์ ข้าบ่ใจ้มนุษย์ ข้าแป๋งก๋ายมาเป๋นยักษ์ ต้องก๋านอยากจะมาเซาะล่าหากิ๋นมนุษย์ เฮามาตกลงกั๋นเนาะ ว่าต่อไปเนี่ย ถ้าหากว่าต้านเจ้าพญากั๋วต๋ายนะ ต้านเจ้าพญานี่ก็ป่าวฮ้องประชาราษฎรเนี่ย หื้อได้ฮับฮู้ฮับทราบ จับยับเข้ามาหื้อข้าได้กิ๋น วันละคน วันละคน อย่างอี้ตลอดไปนะ ต้านเจ้าพญาก็ว่า โอ้ย ตกลง บ่เป๋นหยัง เดี๋ยวข้าจะเอามาหื้อเจ้าได้กิ๋นเป๋นวันๆ ไปนะ บ่หื้อได้อดได้อยาก ทำอยู่อย่างนี้นะ ทำหื้อประชาราษฎรสิ้นหายไป แต่ละวันแต่ละเดือน เป๋นหลายปี๋ ก็ฮู้สึกว่าประชากรของพระองค์พญาพรหมทัตก็หมดหายไปทีละนิดทีละหน่อย จ๋นกระทั่งก่อเกิดความเดือดร้อน ก็จึงได้มีก๋านประกาศว่าจะมีใผมีความสามารถในอันตี้จะมาปราบพญายักษ์ตั๋วนี้ มาพญายักษ์ตั๋วนี้ได้ ก็ โอ้ มีคนตี้จะสามารถปราบ ก็เข้าไปปราบไปต่อสู้กับไอ้ยักษ์ไอ้ตั๋วนี้ ต๋นนี้นะ แต่ก็บ่สามารถตี้จะปราบเขาได้ ปราบเขาได้ แต่ละคนแต่ละผู้ก็อวดความฮู้ของตนเองว่ามีคาถงคาถา มีความสามารถ ผลตี้สุดก็ถูกยักษ์จับแข้งจับขา ฟาดหักคอหักกระดูกกิ๋นนะ หมดไปเสี้ยงไป วันนึ่งนะ เสียงประกาศก็ไปได้เข้าหูของจายหนุ่มคนนึ่ง และจายหนุ่มคนนี้ก็เป๋นมนุษย์ละ มีแต่มีความสามารถอยู่เหมือนกั๋น เฮาคงจะได้ยินจื้อเนาะ ก็คือจายหนุ่มตี้จื้อว่าวรกิตติกานี่นะ วรกิตติกาก็ได้ยินอย่างอี้ก็อยากจะไปต่อสู้ต่อรองเหมือนกั๋นละนะ ต่อสู้ต่อรอง ก็อาสาเข้าไปนะ ก็บ่สามารถจะสู้กับยักษ์ ทั้งๆ ตี้ว่ามีธนูอยู่กับมือกับตั๋วกับต๋น พอยิงเข้าไปนะ อียักษ์ตั๋วนั้นมันมีหวี มันก็เอาหวีของมันน่ะปัดยังลูกธนู ลูกธนูก็ไปไขว้เขวไปตี้อื่น ก็ไปถูกไปต้องใส่ผา ใส่ดอย แตกกระจุนกระจายนะ อยู่อย่างนี้ยิงอยู่หลายครั้งหลายหน มันก็ใจ๊หวีวิเศษของมันนี่ปัดลูกธนู จ๋นกระทั่งจายหนุ่มคนนี้ก็ท้อถอยเนาะว่า เอ๊ะ มันมีความเก่ง ความสามารถ เฮาถอยไปปังหลักก่อนบ่ดีกาเนี่ย เขาก็เลยยอมคราวนี้ ยอม ประชาชนตังหลายหันจายหนุ่มคนนี้ ต่างก็เยาะเย้ยไปต่างๆ นานา ว่า โอ้ กูก็นึกว่ามันเก่งเต็มทีอย่างอั้นอย่างอี้นะ วิเคราะห์วิจารณ์อะหยังกั๋นไป ผลตี้สุดมา นอกตี้สุดมาก็จายหนุ่มคนนี้ก็เลยหนีเข้าป่าเข้าดงไป ก็ไปปบไปปะใส่กับต้านฤๅษี ปะแต่ต้านฤๅษี ต้านฤๅษีหันอย่างอั้นก็เลยถามเถิงความวัตถุประสงค์ ตลอดเถิงต่างฝ่ายก็ต่างสอบถามเถิงความเป๋นอยู่ตุ๊กข์สุขกั๋นนะ จ๋นกระทั่งคุ้นเคย อะหยังเป๋นตี้เคารพนับถือกั๋นดี ต้าน หรือว่าจายหนุ่มกุมารคนเนี้ย ตี้จื้อวรกิตติกานี่ ก็เลยอาสาอยู่อุปัฏฐากต้านฤๅษี ต้านฤๅษี อยู่ต่อมาก็แจ้งความประสงค์ว่า บ่อยากจะอยู่ละ อยากจะไป กลับไปสู่บ้านสู่เมือง อยากจะไปสู้ต่อต้ากับอัน กับไอ้ยักษ์นะ ยักษ์เหม็นแปดต๋นนั้นน่ะนะ ใค่ได้ฮับความชนะ และก็อยากจะได้หวีกลับมา เปื้อจะได้ครอบครองเป๋นสมบัติ เปื้อเอาไว้เป๋นอาวุธป้องกั๋นตั๋ว อย่างทำนองนั้น ต้านเศรษฐีก็ได้ยินความประสงค์ ความในของเจ้าจายคนนั้น หรือว่าจายหนุ่มคนนั้นก็บ่ว่า บ่ได้ว่า บ่ได้หยังก็ เออ ดีละ ในเมื่อเจ้าจะไปก็เตรียมเนื้อเตรียมตั๋วหื้อดีก็แล้วกั๋นนะ คนนี้ก็แล้วปัน ก็อยู่กับต้านฤๅษีเป๋นเวลาอยู่เมินปอสมควรปู๊นน่ะ เกือบจะเป๋นปี๋ป๋ายปู๊นก้า อยู่ปี๋ป๋าย เปิ้นแจ้งความประสงค์ตรงนั้น แล้วก็ขออำลา เปื้อจะไปต่อสู้ไปรบไปปะกับอันยักษ์เย็นผีเปรตต๋นนั้นกั๋นต่อไป อันเนี้ยธรรมเรื่องสุพรหมา สุวรรณพรหมานะ ผูกตี้ 8 ก็ดูเหมือนจะจบลงตรงนั้น วันนี้เฮาก็จะมาว่ากั๋นว่าจะเป๋นจั่งใดนะ เจ้าวรกิตติกาเนี่ย จะสู้กับอันยักษ์เปรตผีพายต๋นนั้น ชนะหรือว่าแป๊อย่างใดก็ฟังกั๋นต่อไปเนาะ ก็จะเตสน์หื้อฟังกั๋นนะ ในธรรมสุวรรณพรหมา ผูกตี้ 9 กั๋นต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตัตถะ ภันเต นะสิ อะหัง นะนะจะ ปะเทนโต ปงคละปัตตันติ สาอันตะโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตังบุญ อันจักหนุนเตรียมตุ้มจักจองยกจากลุ่มมาไปบนศาลาก๋านต๋นมีอยู่ เข้ามาสู่อารามฮับศีลงามพร้อมหน้า นั่งอยู่ท่าฟังธรรมจุ่งดานจำติดต้องต๋ามบ้านคอมบาลี ว่าตันตัง ภันเต นะสิ ดังนี้เป๋นต้น ติดสืบสนตวยไป บัดนี้แดนเต๊อะ ตันตาในกังละนั้นไส้ เจ้าโนนทยวรกิตติกัง ก็จะอำลาบอกเล่าซึ่งต้านเจ้าละเสีย ว่ากันแด่เจ้าศีลดีบุญมาก คันนี้หากมานานอยู่ดงสันป่าไม้ นับอันได้ปี๋ป๋าย ใจ๋บ่หมายจักอยู่ ขอไปสู่เมืองหลัง ไปรบยังยักษ์ยำมา ข้าเกยพร่ำมาต่อจนมาหลายหน ก็ไปก้านบ่อันตันยักษ์ข้า ข้าพังทานังใค่ได้ยังวีปงกละปัดใหญ่ใบงาม มาแห่งยักษ์นงสามพายเป๋นอันอยู่เขตปาราณสี เจ้าศีลดี ผู้เฒ่าฟังกำเล่าขีญา อินคุณนางบ่น้อย จึงกล่าวถ้อยจาธรรมว่า อ้ายยักษ์ปุมลามดงไพร เป๋นสันใดนั้นไส้ จึงใค่ได้วีนั้น จุ่งใค่ปันกะอู้ หื้อได้ฮู้ต๋ามมีแด่เต๊อะ ว่าอั้นแล้วเจ้านกแก้ววรกินติกัง ก็ใค่ขีญาบอกเล่าว่า เซิ่งต้านเจ้าตะลงธรรมว่า อ้ายยักษ์ตุงดำนั้นไส้ มันมีวิวัยวิเศษกั๋นขึ้นสู่เขตแถมหน จักไปผจญภาพสู่หื้อได้ฮู้เป๋นต๋าย ย้อนยังไฟใจ๋ยำมากั๋นกาบกิ๋นคนวันละหน บ่ขาดปองพิอานาถฉิบหาย คนญิงจายใหญ่น้อย อันอินต่ำก้อยมองคิง ตั๋วผู้ดีใหญ่กว้างไป บ่อ้างเจยบาน เจ้าตะลงญาณวิเศษ จบเสียงเปรตตังสาม ฟังกำงามกะจี้ ก็หันแม่นตี้กองธรรม จึงใค่กำบอกเล่าว่าแม่นเจ้าว่าหนอเนาบุญมีจักใค่หนี กะผากลานลาจากเฮาไป กองต๋ามใจ๋แห่งเจ้าเฮานี้เล่า จักปันสอนมนต์ญาณวิเศษ สันตาเปตันตาเปตกาถา แล้วใค่ขียังบอกเล่าว่าแม่นเจ้าหนอเนาใค่ได้ยังวีนั้นไว้ บ่อยากหื้อเอาน้ำเผิงบ่มากนำมา แล้วเสกคาถาเข้าใส่ แล้วเวียใหญ่ใบงามมาจากบ้านต๋ามอากาศ แล้วมันจักหยาดลงสู่กิ๋นน้ำเผิงอยู่บัดเดี่ยว เจ้าจุ่งเร็วไวหวั่น เอาฝ้ายดำขาดสามเส้นมามัดเก็นเอาวิง อันตะลงติดตี้นั้นไว้ จักสมไฟจูปากั๋น และนางตี้นั้นเจ้าวรกินติกัง ก็นำบุปผาดอกไม้มาวางไว้เหนือคัน นำมาปันกิ๋นไก่ ยอเก็นผ้าตี้ไว้ละสิ่ง ใค่กำตี้เก่าถ้อย ว่าข้าหม่อนน้อยขอสูมา กำได้นาหยาบก๋านถ้อยจา หากฮอนมิงกะยะวาจีมนต์เศร้า มาโนเหล่าบัวดำ อย่าเป๋นกรรมให้โหน ขอได้ผลคุณนาแด่เต๊อะ ตี้นั้นเจ้าละสิ่ง ก็ใค่กำตี้เก่าถ้อย ว่าดูราเจ้าว่าหนอน้อยบุญนา กำนาหนามนต์เศร้าป่อง อันนี้เล่าบ่ห่อนหัน แม่นมีขอวางปันปงขาด อันเจ้าน้อยอนาถจักไป สู่เวียงใจ๋ไปนาสอดดันป่าดงนาสัตว์นานา กายำมายากนากาบราวิง มีฤทธิเรืองราบ แต่ยักษ์ยามมาทำได้แต้นคำ ได้แต้นหอกคำเป๋นใหญ่ ผาบเสียงไขว่จุมปูแด่เต๊อะ กันว่าเจ้าละสิ่งกล่าวแล้ว เจ้านกแก้ววรกินติกัง ก็ยอมือสากมเก้าครบรอบเหล่าสามตี้ แล้วถอยหนีกลับพาก ออกไปจากคูหาด้านดงนาป่ากว้าง เลาะเลียบข้างดอยจันทน์ 15 วันนะ บ่เสร็จก็ลอดสู่เขตปาราณสี เจ้าบุญมีบ่จ้า จะเพาะนาไปสูง ยังเตี้ยอยู่เวียงใจ๋ พดขึ้นไปผาสาท แห่งต้าวหลานราชา ยกมือสั่งก้มเกล้าไหว้ ต้าเจ้าปุริต้าวปาราณสี โอยศอาจ ก็โอกาสจะถามว่า ดูราใจ๋ลำหนุ่มน้อยเจ้า ใฝ่ห้อยอสังจา จิ่งพดมาจิ่มไก่ มาน้อมไหว้มนัสก๋านเจ้า ว่ากุมารน้อยนั้น กันต้าวราชาถามแสงใสกำงามบ่จา ว่าตั๋วแห่งข้างบ่น้อยได้ยินถ้อยขี้ยัง อันเสนาปกเป่าว่าแม่นคนเฒ่าเฒ่ายิ่งใจ๋ ได้พราหมณ์ยักษ์ไพร่เพชรกาต๋น เจ้าฟ้าพราหมณ์ปาราจักยกอธิดายอดซอย เป๋นกู้ห้อยเมียแป๋ง อันยักษ์ปากแดงบามกัง สั่งมากราบกว่ากิ๋นคน มันอยู่หนแห่งห้องติสสะต้องแดนใด ของจะไขเก้าอู้หื้อข้าฮู้ ตามีแด่เต๊อะตี้นั้น ต๋นเต้าเจ้าหัวใจ๋ ก็เจียมือไปสุดศอก ใค่จะบอกต๋ามลาย ว่ายักษ์ผีไฟบาปใบ้ ยุงป่าไม้ไพรสน มากิ๋นคนคำเจ้า บ่ขาดเล่าสักวัน ตั๋วแห่งมันองอาจสูงขนาดเป้าตาน ใจ๋มันหาญหลายหลาก ฤทธิ์ที่มากนำหน้า กิ๋นประชาไพร่ไตป้อง บ่เสี้ยงไขว่ตังเมือง เยียะหื้อเครื่องหลายแหล่ง คนหนุ่มแก่เครื่องขี้เสี้ยง ดนตรีตี้เปียปาน ดักเสี้ยงขาดเย็นวอย ปานดังปอยอันห่าง เมืองใหญ่กว้างมองได้ ไพร่ไตหลายใหญ่น้อย อินต๋ามก้อยมองคิง พ่องก็หนีภาคหน้า ไปอยู่ป่าดงไพร พ่องหนีไปต่างแตด อยู่พระแตดแดนไก๋ ย้อนกั๋วภัยยักษ์ยำ จะกระกาบต๋นต๋าย คนหญิงจายน้อยใหญ่ บ่เตียวไต่ไปมา สะเกหาเป่าวัง สะเกหัง ละเกหาเป่าวัง เป๋นเมืองห่างมองผ่านหาสำราญบ่ได้ เจ้าหนอไทยบุญนา จักอาสาลบพา กับยักษ์ยำดงตัน หากเป่าเจ้าพันภาพได้ ยักษ์บาปใบ้เป๋นผีคงปุรีนี้เล่า จักยกหื้อเจ้าบัดเดี่ยว ยังจะเหลียวตันส่อง ว่าจักยกนางน้อยหนอ ตังจะธิดาหลวงพญามวลหมู่ อันมีอยู่ปาลา ในเขตสีมาแห่งข้า ยุงตนนาปุรียิ่ง เป๋นหญิงตี้จุผู้พรหมจารี อยู่จุคนคนแลนา ตังสุดตั๋วส่วนเจ้าวอง ละกินติงกัง หนอเนาฟังเก้าเจ้าไขปัน มีใจ๋มันจื้นจอย จิ่งกล่าวถ้อยตูนสาร ว่าคันแด่ผู้ปันเจ้าฟ้า อันว่าตั๋วแห่งข้ามาไก๋ บ่มีใฝ่เป๋นกั๋ว กันได้มุ่งโยธาตังเสนา อันกาจักไปฆ่าพงไพรหื้อมันต๋าย บ่ไหวแล้วข้าไท้ ยังขอน้ำเปิงปอเต็มหม้อ ฝ่ายขาวดำต้องยาวาของ หื้อได้มาคบไขว่ เต้ายศใหญ่ปาราณสี ฟังเจ้าปุ้นมีโอกาส จิ่งถ้อยวรรณกำไป ว่าดูราเจ้าสายใจ๋หนุ่มเนา อันโยธากานั้นนาใส่เฮามีไว้เหลือหลาย ต๋ามใจ๋หมายมักใฝ่ นำเปิงใส่องค์หื้อฝ่ายกำใหม่นาบ่เว้น ล้อมสามเส้นเย้าว่า จะกังและแต่งห้างตัง มาจ้างวางไปเถิงยามในฝูงเจ้า จะคือเก้าเสนา หื้อเข้ามาพร้อมหน้ากั๋นต๋นเจ้า ฝ่าหัวใจ๋ได้จะใค่เมียนาขาด ก็หื้ออามาตย์ต่างต๋น หังหลีปนมวลหมู่พร้อมหน้าอยู่บัดเดี่ยว อามาตย์เดี่ยวแต่งห้างยัง มาจ้างดังดาตังปืนยานามัย ยังรอไว้เอาไปเต้า หัวใจ๋ยศอ่านก็หื้อเจ้าน้อยอนาถวรกิตติกา ได้เศร้าสายังหย่อนตี้ในบ่อนหอจันทร์ ก็มีวันนั้นแล นางปุณณติวะเสกันวันลุนลุงเจ้า เต้าเป๋นเจ้าหอใจ๋ ก็หื้อเสนาในผู้ใหญ่ เอาค้อนหื้อกองหลวง หื้อปนปันปวงมวลหมู่ ได้ควรฮู้สัญญาว่าวันนี้นาจักพรหมยกายาพงไพร ส่วนโยธาหลายอาจกาเข้ามาพร้อมหน้าลานหลวงเต๋มหอขวางใหญ่กว้างหมู่ มาจ้างญาติโยธาอาจหลายลำ เต๋มสนามจูดาวต๋น ตันเต้าปันละนะสิงห์โยธามีอันมึน มีใจ๋จื้นใจ๋บานกั๋น ว่าโยธาหันพร้อมแล้วเต้า ต๋นแก้วปันละนะสี ก็ขึ้นขี่หัตถีตั๋วอาจ ส่วนเจ้าน้อยนาถบุญนาง ก็ไก๋กางขี่จ๊างตั๋วเอกอ้างมงคลจม หลีปนแวดล้อมแห่ห้อมตวยไป จุมจ้างใจ๋ล่องแล่น มาเต้นแล่นเป๋นสาย โยธาหลายโห่ร้องสนั่นก้องดินดาน เต้าผู้บ้านธิราช และเจ้าน้อยนาถวรกิตติกัง นำโยธามนองค์จากตี้อยู่เวียงใจ๋ เปื้อจักไปรบพร่ำกับยักษ์หยาบดงตัน อันว่าเจ้าวรกิตติกัง หนุ่มเนากับเต้าเจ้าปาราณสี นำโยธามีมวลหมู่เข้ามาสู่ดงนา ริมดอยฝั่งถ้ำกว้างอันยักษ์จั่วสร้างไปใน บ่ไก๋ไก๋แต่โสดได้หนึ่งโยชน์กั๋นนา เจ้าวรกิตติกาหนุ่มเนา ก็ต้านเล่าไขกำบ้องเจ้า หอกำยศอันว่าจุ่งหื้ออามาตย์โยธาตังเสนามวลหมู่ จอดยั้งยุงรอทานตั๋วแห่งข้างคนเดียว จักเล็งเตียวไปส่งยังตี้อยู่ปากถ้ำ บ่เมินลำจะขึ้นมากั๋นเจ้าจ๋า เมี้ยนขาดต๋นเต้าลาดปาราณสิงห์ ก็หื้อโยธามีมวลหมู่ จอดยั้งยุงเป๋นสายตังญาติยายเป๋นตาพก อยู่ท่าเล็งดูส่วนเจ้าบุญจูยอดซอย กั๋นก็ถอยไขปันก็รีบเร็วปัน บ่จาเตียวเข้าป่าดงเขียวไปคนเดียว บ่จ่อนตั๋วเต้าหลอดคูหา เจ้าบุญนางน้อยนั้นก็ถ้อยวาดอธิษฐานว่าแม่นสมภารแห่งข้าบ่ตกกว่าหายนี้ ปารมีจัดแล้วบ่ก๋านแก้วหายหน ก็หื้อมนต์วิเศษสันตาแปดคาถา อันเฮียนมาแต่เก่าจากต้านเจ้าละสิ่ง นำเอาวิ่งปกกัลปัตมาหื้อข้ามัดต๋ามลาย ผ้าแป้พายเพกาเจ้า นอละอธิษฐาน ก็เอาน้ำเผิ้งหวานหม้อใหญ่เสกมนต์ใส่ลงไป ปิ่มมาแล้วไว้วางไว้ ตี้จิ่มไก่กู้หัง บ่เมินนาใจ๋จ้าแหงน พอฟ้าไปบนเป๋นดังมีฝนเมฆฟ้า จักตรงกว่าดินดานโฮมลมแฮงปานปะปึง แล้วเป่งลึงให้ไปยะตาง และมีเมื่อใดดังอั้นนา ต้านตาในกังลานอันใส โดยเตจะมนต์ใหญ่เจียงคัน ก็บันดาลบ่จะนำเอาวิยักกาป่งกัลปัตได้บินลัดมาสู่ ยังตี้อยู่ดินแดนเปื้อมากิ๋นน้ำเผิ้งเจ้า จึงเนิ่งแล้วปันเอาฝ้ายหวันมัดไว้ก็มีหั้นแลนา ต้านตาในกังลานั้นเล่า ผู้ยักษ์เฒ่าลับยุงไปตันหูคิงตนกันต้องมนต์วิเศษ ผู้ยักษ์เปรตดงลี ก็ฮู้ว่ามีมันหายสะดุ้งหลายลุกขึ้นเอาตี๋นตั้งปื้นกู้หารีบไก๋กาเตียวไต กำค้อนใหญ่เลือล้ำอ่องจากถ้ำเตียวหนออกเป๋นคนเขียวงง ตั๋วสูงโยงลองกอ มีผมงอเหม็นสาบอ้าปากงาบงาบ ปูนกว่าทันหนังหัวยาวเหยิก ต๋ามันเหลือกสันลาน มันงนงันโคตรไม่หัน เจ้าหน่อไท้บุญมีมัดเอาวีมันอยู่ จึงเข้ามาสูง บ่จะร้องเอิ้นด่าเสียงดัง ว่ามึงนี้สังจะถอยตั๋วมึงน้อยเหลือพระมัน สังใจ๋หาญอวนกาเยียะถอยจะถือดี มาลักวีแก้วกุง มึงอย่าอยู่เป๋นคนยักษ์ต๋าหนถอยไร้กรรม มาเอาไม้บันกว้าง จากถ้ำกว้างมาหัง เจ้าบุญนาลบหลีก ไม้เวนปีกไก่วอยฟาดใส่ลอยแตกอา ยักษ์บามกาดงหนัง แล่นเข้ามาจิ้มไก่ยกต๋อนไม้เข้าฟาด เจ้าน้อยอนาถลบตันค้อนแห่งมัน ยักษ์ใหญ่ลวดถูกใส่ดอยหิน ปืนแผ่นดินสนั่น หินผาลั่นตุ้มตาม ยักษ์ปุ่มลาม กะยำมาลีถอกดำมาดังดัง จะวอนลากินติกัง บ่จะก็ถอดดำกาดาฟันดาบจมกั๋นทิ้งท้อง บ่ถูกต้องคนใดต่าง เลวไว้จึงดาบต่างลบภาพผจญคนต่อคน พามาสู่บ่ห่อนฮู้ถ้อยนี้ ยักษ์ดงลีหิวห่อน กำมาหลอดเถิงต๋น มันถอยหนของใส่ หินก้อนใหญ่บัดเดียวตกลงเหวบ่จา ยักษ์บามกาพงไพรก็เลยต๋าย มวยม้างหน้าถ้ำกว้างดงลี ก็มีหั้นแลนา ส่วนเสนามวลหมู่โยธาอยู่หลายลำ พบอยู่ต๋ามกองตัง เงื้อมมาดอยขวาง พระจันทร์เข้าเล็งหันยักษา ได้ความนางมาละนานตัง แล่นมาสะสนจุมลี ป๊นหัวลองสะนั้นกองลงลี ส่วนเต้าปาราณสี ยศอาจอันเจ้าน้อยอานาถบุญนา ผาบยักขาพงพายาได้เถิงต๋ายเมียนแล้ว ใจ๋ผ่องแผ้วยินดีปีติมีหลายหลัง จึงออกจากตี้อยู่เข้ามาสู่เร็วปัน แล้วใค่ปันตันต้องว่าดูราเจ้าน้อยหน่อคำจาย บุญเจ้าหลายล้ำติ่ง นับแต่นี้ไปนาเจ้าไปฟ้าประจา ตังโยธามวลหมู่จักได้อยู่เจยบาน ย้อนสมปานแห่งเจ้ายักษ์บามเศร้า